안녕하세요. 안녕하세요. 가지구두입니다. 오늘은 색깔이 갖고 싶어라는 이야기를 읽어드릴게요. 색깔을 갖고 싶어. 족제비 새똥이가 몽땅 연필을 주었어요. 토끼비 그래야지? 새똥이는 작별하게다가 그림을 그리기 시작했어요. 뿔이 우뚝 쏜 도깨비를 그리고 털이 숭숭 난 도깨비를 그렸어요. 싹싹싹싹싹싹 덤발하게도 도깨비는 곰목길이에 도깨비는 동물 마을의 온통 도깨비 그림으로 가득 찼어요. 해가 하늘에 한가운데 떠올랐어요. 에이, 연필이 다 닳아버렸네. 새똥이는 집으로 달려갔어요. 그만 속에서 펄쏭이 도깨비가 펄쩍 뛰어났어요. 털복숭이 도깨비가 말했어요. 나도 땅딸 도깨비가 말했을까? 맞짱 굳혔어요. 우리 색깔이 훔쳐오자 도깨비들이 너도 나도 그럼 속에서 튀어 나왔어요. 도깨비들은 떼리지어 마을을 돌아다녔어요. 난 빨간색을 가질래. 털복숭이 도깨비가 빨간색의 목탁 꽁초였어요. 털복숭이 도깨비는 빨간 도깨비가 되어버렸어요. 난 노란색이 가지래. 딸랑 보드깨비는 노란색을 몽땅 가져왔어요. 깨비는 노란색 깨비가 되어버렸어요. 난 초록색을 가질래. 커다리 도깨비는 초록색을 못한 빨아들었어요. 커다리 도깨비는 초록 도깨비가 되었어요. 난 분홍색이 가지래. 난 보라색이 가지래. 도깨비들은 저마다 마음에 드는 색깔을 골랐어요. 난 똥색이 가질래. 맨 뒤에 초점 홀쭉이 도깨비가 와 있어요. 도깨비는 모두 색깔이 가지면서 야 예쁘다. 도깨비들은 춤을 덩시덩시 추었어요. 동물 마을이 야단났어요. 신호등이 색깔이 모두 없어졌어요. 동물들이 길을 건널 수가 없었어요. 빵빵빵뽕뽕뽕 차들이 이리저리 뒤어 엉켰어요. 삐뽀 삐뽀 소방차 사이렌이 울렸어요. 하지만 아무도 소방차를 못 알아봤어요. 어? 우체통이 어디로 갔지? 비둘기는 우체통을 찾을 수도 없었습니다. 빨간색의 혼쥐 덤벅스인 도깨비는 깜짝 놀랐어요. 아이고, 이렇게 큰일 날줄 몰랐어. 털복숭이 도깨비는 빨간색을 뿜어냈어요. 빨간 신호등에 불이 들어왔어요. 차들이 모두 멈췄어요. 삐뽀 삐뽀 소방차가 들어가던 어서 비껴가자 차들이 소방관을 알아보고 길을 비켰어요. 비둘기는 우체통을 찾았어요. 도깨비들은 불 속으로 들어갔어요. 나뭇잎이 쭉쭉 늘어져 있었어요. 초록색이 없어서 햇빛을 받아 먹을 수 없어요. 없어. 나무들이 말했어요. 초록색을 못 참으면 우린 죽을 거야. 질광이랑 그 강아지 뿔도 걱정을 했어요. 초록색은 혼자 꺽다리 도깨비도 말했어요. 미안해. 초록색이 들러줄게. 꺽다리 도깨비가 초록색을 들러주었어요.
나비 거위들이 날아왔어요. 꽃들의 길도 색깔이 돌려줬어요. 벌이 말했어요. 꿀이 타야 하는데 색깔이 없어서 꽃을 알려볼 수가 없어. 나비가 말했어요. 도깨비들은 꽃에게 색깔이 돌려주었어요. 나도 색깔이 돌려줄게. 휘쪽이도 색깔이 배달했어요. 다른 도깨비들도 색깔이 돌려주었어요. 하늘에도 땅도 색깔이 뒤척였어요. 도깨비는 다시 그림 속으로 들어갔어요. 홀쭉홀쭉 오리만 색깔이 없어. 도깨비들 오로 떠들었어요. 그때 색종이가 연필을 들고 왔어요. 색종이는 도깨비를 색칠하기 시작했어요. 빨갛게 빨간 도깨비, 노랗게 노란 도깨비, 우뿔뿔뿔 알록달록 색깔의 도깨비. 색동이는 노래를 부르며 착지했어요. 도깨비들은 알록달록해졌어요. 도깨비들은 모두 입이 협지만 했어요. 해줬어요. 끝. 오늘은 색깔이 갖고 싶어 라는 이야기를 읽어봤는데 어떠세요? 좋나요? 그만 다음에 또 봐요. 빠이빠이.